लक्ष्मी टीवी चानल नानी मूलक शुभ हारैस्तेने ಮತ್ತೆ ನಿಮ್ಮಲ್ಲಿ ಒಂದು ಮನವಿಯನ್ನು ಕೂಡ ನಾನು ಈ ಸಂದರ್ಭದಲ್ಲಿ ಮಾಡಲಿಕ್ಕೆ ಇಚ್ಛೆಪಡುತ್ತೇನೆ ಮುಂದಿನ ದಿನಗಳಲ್ಲಿ ಇದು ಹೆಚ್ಚು ವೀಕ್ಷಕರನ್ನ ಹೊಲ್ತಕ್ಕಂತ ಒಂದು ಚಾನೆಲ್ ಆಗಿ ಪರಿವರ್ತನೆ ಆಗಿ ಇಡಿ ಬಾಗೇಪಲ್ಲಿ ತಾಲೂಕಿನ ಸಾಮಾನ್ಯ ಜನರ ಭವನಗಳನ್ನು ನೀವು ಜನಸಾಮಾನ್ಯರ ನಡುವೆ ತೆಗೆದುಕೊಂಡು ಹೋಗಿ ಆ ಮೂಲಕ ಜನಪ್ರತಿನಿಧಿಗಳಾಗಿರಬಹುದು ಸಾಮಾನ್ಯ ಜನರಾಗಿರಬಹುದು ಒಂದು ಸಾಮಾಜಿಕ ಜವಾಬ್ದಾರಿಯಿಂದ ಬಾಗೇಪಲ್ಲಿ ತಾಲೂಕಿನಲ್ಲಿ ನಡೆಕೊಳ್ಳತಕ್ಕಂತ ಒಂದು ರೀತಿ ಒಂದು ವಿಧಾನವನ್ನ ನೀವು ನಿರ್ಮಾಣ ಮಾಡುತ್ತೀರಿ ಅಂತ ಹೇಳಿ ಆಶಿಸುತ್ತ ನಾನು ಈ ಮೂಲಕ ಎಲ್ಲರನ್ನೂ ಕೂಡ ಲಕ್ಷ್ಮಿ ಟಿವಿ ಚಾನೆಲ್ ಅನ್ನು ವೀಕ್ಷಣೆ ಮಾಡಿ ಬಾಗೇಪಲ್ಲಿ ಕೇಂದ್ರಂಗಾ ಲಕ್ಷ್ಮಿ ಟಿವಿ ಪ್ರಾರಂಭವಾಗಿ ಪ್ರಜಲಕ್ಕೆ ಸೇವೆ ಅಂದಿಸುತ್ತಾನಿಗೆ ಸಿದ್ಧವಾಗುತ್ತಿದೆ ಈ ಟಿವಿ ಜಯಪ್ರದಂ ಕಾವಾಲನಿ ಪ್ರಜಲ ಮನ್ನಣೆ ಪಡಾಲಿ ಅಂತ చెప్పేసి ಕೋರ್ತున్నాను ప్రజా సమస్యల్ని ప్రభుత్వాల దృష్టికి ప్రజల దృష్టికి తేవడంలోను రాజకీయ విశ్లేషణ చేయడంలోను ప్రజల యొక్క కష్టాలు బాధలు సుఖాలు వాటన్నిటిలోను ఒక భాగంగా ఈ టీవీ ఆవిర్భవిస్తుందని చెప్పేసి నేను ఆకాంక్షిస్తున్నాను ఈ సందర్భంగా యాజమాన్యానికి సంబంధికి అందరికీ శుభాకాంక్షలు తెలియజేస్తున్నాను భారత కమ్యూనిస్ట్ పార్టీ బాగేపల్లి తాలూకా 11వ మహాసభని ప్రారంభించేందుకు अवकाश अंदर बागे तालूका कमटी की पार्टी की इक नायकत्वा की अलगे पार्टी राष्ट्र कमटी नायकत्वा की अंदर की धन्यवाद हैदराबाद डीजिल नूट ईद रूपये डेली नूट पद रूपये अटे संवस मुफ नूपये तरगमे का गत वारे मुफ आर पैसे अटे पेट्रोल डीजिल धरल ये रकम राकेट वेगन तो पेपयो मन चूस्ते प्रजल मेद भारत पड़ती मैं अर्थंस को मंदर पेट्रोल डीजिल धरल पे मन के कार नष्ट स्कूटर नष्ट लेते पद पद बस लेकिन अपार्टेंट वाले नष्ट अंत तब सा प्रजल की रैतल के नष्ट व्यवसाय कूली के नष्ट मैं लारी को लारी किराए पे सर्वे विमान आड़ी धरल पे विमान पेवाई अच्छे मन बागे विमान पेवा डबुल कटोरी बागें इन बगे पाल ट्राक्टर ट्राक्टर उ ट्राक्टर उपयोगी डीजिल धर जो ट्राक्टर ओनर एवं किराए किराए रर्च उत्पत्ति खर्च इपड़केजल पेट्रोल धर पे अखराई खर्च मेरे अंदर पड़ता यूरिया फास्फेट इवन पड़ता इवन देश तैयार डीजिल पेट्रोल उत्पत्ल तो तैयार अटे डीजिल मन पन्न रूप में उदी डीजिल डीजिल की असल खर्च का पेट्रोल की असल खर्च का अंटे केंद्र प्रभुत्म धर पड़मेंटे अभी एक्ड़ो आ नूने तग्नवाड़ो नूने उत्पत्तिवाड़ो का केन्द्र प्रभुत्म पन्न द्वारा मन मन की चटे मन दगर पन्न द्वारा पुछकने कार्यक्रम अभी दींप जो अंकान केन्द्र प्रभुत्वा मोडी की चतशुद्धि तनकोचे एक्सइज ड्यूटी पेट्रोल उत्पत्ल एक्सइज ड्यूटी आ रक डीजल पेट्रोल धरल तग्चे अभी चेयड़ा एंकंटे बाभ का उ प्रजल केमोजल पेट्रोल धरल एवड़ो पुतना के प्रभुत् संबंध लेद्त के प्रभुत् पनी करोना समय में मन अंदर कषा समय मन आदा लेकिन समय में पेट्रोल डीजल धरल मैद लाभ संपादे बतकाल के प्रभु प्रयत्न अदी दुर्मार्गम विषय शवाल मेद पेला वेकटारेलो शांति इकड़ो लेदो अंत शव शवा काटेट पेला चलतर आ पेला चनिपोयिन वाड़ आत्म कोसम आत्म कोसम तिंटाड़ेमन आत्म कोसम पेला चलता
ఆ ఆత్మను కూడా బతికినాడు, ఆ పేరాలు కూడా తినేస్తుంటారు కొంతమంది. అందుకని శవాల మీద పేరాలు వేసుకునే ఏర్పు తినేవాడు ఉంటామే. ఇప్పుడు మోడీ గారు శవాల మీద పేరాలు వేరుకునే రకంగా ఈరోజు ఉన్నాడు. మనం కరోనాతో వస్తూ ఉంటే, బాధల్లో ఉంటే, ఈ సమయంలో కూడా ఈ పన్నులు వేసి డీజిల్ పెట్రోల్ వీటన్నిటి ఉత్పత్తి ధరలు పెంచి ఆ రకంగా మన దగ్గర డబ్బు గుంజే కార్యక్రమం చేస్తున్నాడు. నువ్వు చేస్తే చేసావు మనిషికి 7,500 రూపాయలు అన్న నెలకి ఇవ్వయ్యా, కరోనాలో బతుకుతారనుకుంటే ప్రజలకు మాత్రం ఇవ్వడలే. అటువంటి పద్ధతిలో ఈరోజు ఉంది కాబట్టి మరి దీన్ని ఎలా వదిలేయాలా, దీని మీద మనం కరోనా మీద ఎలా అయితే పోరాడామో అలా పోరాడి కేంద్ర ప్రభుత్వం ఈ పెట్రోల్ డీజిల్ మీద విధించే పన్నుల్ని తొలగించాలి పూర్తిగా, లేదా తాత్కాలికంగానే తొలగించాలని చెప్పేసి దీని మీద పోరాడాలి లేదని మనం ముందు ప్రశ్న. ఆ రకంగా పోరాడాలి. ఇప్పుడు మరొక సమస్య కూడా వస్తుంది, పెట్రోల్ డీజిల్ ధరలే కాదు విద్యుత్ ధరలు కూడా పెరుగుతున్నాయి. మరి కర్ణాటకలో వివరాలు నాకు తెలియదు, పెరుగుతున్నాయి ఇక్కడ కూడా. ఈ పెరగడానికి కారణం ఏంటి? బొగ్గు ఉత్పత్తి కాలేదు, కరోనా మూలంగా బొగ్గు ఉత్పత్తి కాలేదు. ఈ విద్యుత్ ఉత్పత్తి కంపెనీలకి బొగ్గు అవసరం తగినంత లేదు కాబట్టి విద్యుత్ ఉత్పత్తి తగ్గిపోయింది. విద్యుత్ ఉత్పత్తి కావడం లేదు కాబట్టి మేము బయట నుంచి కొంటున్నాం, కొనుగోలు చేస్తున్నాం. అందువలన మేము యూనిట్కి 10 రూపాయల నుంచి 22 రూపాయల దాకా ఉంటుంది. ఉత్తరప్రదేశ్ ప్రభుత్వం 22 రూపాయలకు ఉంటుంది, జగన్ ప్రభుత్వం 18 రూపాయలకు ఉంటుంది, టీఆర్ఎస్ ప్రభుత్వం 20 రూపాయలకు ఉంటుంది. బయట నుంచి కొని దాన్ని మనకు ఇస్తుంది. వాళ్ళు ఏం చెప్తున్నారు, మా మేము ప్రజల బాధలు భరించలేదు, మేము చూడలేక మేము ఎక్కువ ధర పెట్టి దీపావళి పండగ సందర్భంలో కరెంట్ లేక బాధపడిపోతారని ఎక్కువ ధర పెట్టి కొట్టి కొని మేము ప్రజలకు అందిస్తున్నామని చెప్పి చెప్తున్నారు. మనం బాధపడి చూడలేకుంటున్నారు. రాష్ట్ర ప్రభుత్వాల మీద ఒత్తిడి చేసి రైతులకి మోటార్లకి మీటర్లు పెట్టాలని చెప్పేసి కొనుక్కుంటున్నాడు. ఏమవుద్ది మోటార్లు పెడితే? ఈ తాలూకాలో 60,000 దాకా బోర్లు ఉన్నాయని నాకు చెప్పారు, నిజమో కాదో తెలియదు. 60,000 పక్కన అనంతపురం జిల్లా అడుగుతున్నారు. 20,000 జగన్ ఏం చెప్తారంటే విద్యుత్ మీటర్లు పెడతామని పెడితే విద్యుత్ ఛార్జీలు వసూలు చేయడానికి అంటారు. విద్యుత్ ఛార్జీలు వసూలు చేయకపోతే మీటర్లు ఎందుకు అండి? మనం ఏదైనా పెళ్లికి వెళ్ళినప్పుడు చీర కట్టుకుంటాం, లేకపోతే ఆడవాళ్ళు చీర కట్టుకుంటారు, మనం ఏదైతే మంచి ప్యాంటింగ్ చేసుకుంటాం, ఎందుకు పెట్టుకుంటాం? కాస్త అమ్మాయికి దానికించాలి కదా. మరి రైతులకి నువ్వు డబ్బులు మీటర్లు డబ్బులు వసూలు చేయకపోతే మీటర్లు ఎందుకు పెడుతున్నావు అంటే సమాధానం లేదు. మీటర్లు పెట్టడం ఎందుకు అని అంటే మీటర్ ప్రకారం కొలత బల్చి మీ దగ్గర డబ్బులు వసూలు చేయడానికి. ఇప్పుడు జగన్ అంటున్నాడు డబ్బులు వసూలు చేయడానికే, కానీ మీటర్ మీద వచ్చిన రీడింగ్ వచ్చిన బిల్లు అంతా నేనే కట్టేస్తాను అని చెప్పేసి అంటున్నాను. ఎంతకాలం కడతావు? ఇప్పుడు జీతాలు ఇవ్వడానికే డబ్బులు లేవు, జీతాలు ఇవ్వడానికే డబ్బులు లేవు. ఇవాళ మీరు పేపర్లో చూసుంటారు ఇరిగేషన్ ప్రాజెక్టులన్నీ 46 ప్రాజెక్టులు ప్రారంభించి రిబ్బను కత్తిరించేసి ఒక పైసా ఇవ్వకుండా వదిలేశారు. వాటికే డబ్బులు లేకపోతే రైతులకు మీటర్లు పెట్టి మీటర్ల మీద వచ్చిన బిల్లుని నేనే కట్టేస్తానని చెప్తున్నాడు. ఇక్కడ కూడా చెప్పొచ్చు రేపు, కానీ మీటర్లు రేపు ఒకవేళ చెప్పినాడు అనుకోండి ఆ మరుసటి రోజు ఎగ్గొడితే మనకు దిక్కేమిటి? అందుకని ఒకసారి మీటర్ మనం పెట్టించుకున్నాం అని అంటే మనం ఇవాళ కాకపోతే రేపు, రేపు కాకపోతే ఎల్లుండి మనం మీటర్లకు డబ్బులు కట్టి తీరాల్సి వస్తుంది. ఆ రకంగా విద్యుత్ వినియోగానికి కూడా డబ్బులు కట్టడం అంటే ఈ మొక్కజొన్న, ఈ వేరుశనగ, ఈ వరి వేసుకునే పని కూడా ఏం లేదు, మనం పడావుగా పెట్టాల్సిన దుస్థితి రైతాంగానికి వస్తుందని చెప్పేసి మనం అర్థం చేసుకోవాలి. ఇది మోడీ గారు సృష్టించిన విపత్తు. ఆ రకంగా రైతాంగానికి మీటర్లు పెట్టిపోతున్నారు. ఎందుకు మీటర్లు పెట్టిపోతున్నారు? ఎందుకు విద్యుత్తు ప్రభుత్వం చేస్తుంది? ఇది కూడా మీరు మనం డిస్ట్రిబ్యూషన్ కంపెనీ అంటాం, ఈ పంపిణీ ఇక్కడ కూడా ప్రభుత్వమేగా, ఇక్కడ కూడా ప్రభుత్వం. అక్కడ ఈ ఆంధ్రప్రదేశ్ జంతు అంటారు, ఆంధ్రప్రదేశ్ ట్రాన్స్మిషన్ కార్పొరేషన్ అంటారు, ఇప్పుడు కేఎస్ఆర్టీసీ లాగా ఇక్కడ విద్యుత్ పంపిణీ అంతా ప్రభుత్వం చేస్తుంది. అంటే మీకు మోటార్కి ఇంటికి కనెక్షన్ ఇచ్చి సప్లై చేసేది. హై వోల్టేజ్ టవర్స్ ఉంటాయి పెద్ద పెద్ద, ఇది కూడా ఉన్నట్టు పక్కన లేదా, హై వోల్టేజ్ టవర్స్ ఉంటాయి, దాని ట్రాన్స్మిషన్ కార్పొరేషన్ అని ప్రభుత్వమే నిర్వహించింది. అలాగే జనరేటింగ్ స్టేషన్స్ ఉంటాయి, అంటే విద్యుత్తును ఉత్పత్తి చేసే ప్రాజెక్టుల మీద ఉత్పత్తి చేస్తుంది, బొగ్గుతోటి ఉత్పత్తి చేసి ఈ కంపెనీ, ఇవి కూడా ప్రభుత్వం చేతుల్లో ఉన్నాయి. ఇప్పుడు మోడీ గారు ఏం చెప్తున్నారంటే ఇవన్నీ మీరేం చేయకూడదు, ఇవన్నీ అమ్మేసేయాలి, ప్రైవేట్ వాడికి ఇచ్చేయాలంటున్నారు. ప్రైవేట్ వాడికి ఇస్తే వాడు ఏం చేస్తాడు? హిందూ రైతులు, ముస్లిం రైతులు అనే మతాలు పెట్టి చేల దీయడానికి ప్రయత్నం చేశారు కుదరలా, అందరూ ఐక్యంగా ఈరోజు పోరాడుతున్నారు.
హర్యానా రైతులు, పంజాబ్ రైతులు, యూపీ రైతులు అని చెప్పి చేలదీయడానికి ప్రయత్నం చేశారు. ఏం కుదరలా. వీళ్ళు బీజేపీ వాళ్ళు, వీళ్ళు కమ్యూనిస్టులు, వీళ్ళు కాంగ్రెస్ వాళ్ళు అని చెప్పి రాజకీయం, ఎందుకంటే రైతులు ఉన్నారంటే అన్ని రాజకీయ పార్టీలు అని రాజకీయ విభేదాలు సృష్టించి చేయాలదీయడానికి ప్రయత్నం చేశారు. కుదరలా, అందరూ ఐక్యంగా ఈరోజు పోరాడుతున్నారు. ఇక సాధ్యం కాక రైతుల మీద నిర్బంధం ప్రయోగించి వాళ్ళని భయపెట్టి ఈరోజు మంగదీయాలని ప్రయత్నం చేశారు. మన లఖింపూర్ కెరీలో సాక్షాత్తు కేంద్ర మంత్రి కొడుకు కేంద్ర మంత్రి వాహనాలను ఉపయోగించి అక్కడ ఆందోళన చేస్తున్న రైతుల మీద దూకించి కార్లని మీరు అన్ని వీడియోలు చూశారు. కదైన తర్వాత ఈరోజు బీజేపీని అభిమానించేవాడు కూడా ఈరోజు పూర్తిగా మోడీని అభిమానించేవాడు కూడా ఈరోజు చాలా అసహించుకునే స్థితి వచ్చింది. అయినా అక్కడ ఇంకా పోరాటం సాగుతూ ఉంది. అటువంటి పోరాటం మనం దేశవ్యాప్తంగా చేయాలి. ఎందుకంటే ఈరోజు వాళ్ళది నదికి వరద వస్తే చివరి నుంచి మొదటి దాకా ఒకేసారి వస్తుందండి వరద రాదు. చెప్పారు ఎక్కడో వర్షం కురిసిందంటే ఇవాళ కాలం వచ్చింది, అక్కడ జనం గుమిగూడి చూస్తున్నారు ఏదో వేరు. ఓ పెద్ద జనం అక్కడ ఎప్పుడు చూసినట్టు లేదు, ఈ మధ్య వర్షం వచ్చి ఇక్కడ చూస్తున్నారు. ఆ వర్షం ఎక్కడో పడింది. అందుకని ఇక్కడ బాగేపల్లి దగ్గరక ఇంకా రైతాంగ పోరాటానికి మన సంఘీభావం కాదు, వాళ్ళ పోరాటం కాబట్టి మనం ఏదో సహాయం కాదు. వాళ్ళు చేస్తుంది మన పోరాటం, రేపు మన దగ్గరకు కూడా వస్తుంది. మన దగ్గరకు రాకముందే మనం మేల్కొని ఆ పోరాటంలో పాల్గొని అటువంటి పరిస్థితి రాకుండా చూసుకోవాల్సిన పరిస్థితి ఈరోజు రైతాంగం మీద ఉంది. అందుకని దానికి మన పార్టీ అంతా సిద్ధం కావాలి. మన పార్టీ ఒక్కటే కాదు, ఈ పోరాటం ఎంత ప్రభావం అంటే మన పార్టీ ఎప్పుడు చురుగ్గా రైతాంగంతో ఉంది. గోడ మీద ఉండే పార్టీలు కూడా ఈ రైతాంగానికి కోపానికి భయపడి దానికి మద్దతు ఇవ్వాల్సిన పరిస్థితి వచ్చేసింది. పక్కన జగన్ ఉన్నాడు కేంద్ర, ఇక్కడ యడ్యూరప్ప అప్పుడు అక్కడ పోయి సపోర్ట్ చేసి వచ్చాడు చట్టాలని. బీజేపీ వాడు కూడా సపోర్ట్ చేశారు, పక్కన జగన్ కూడా సపోర్ట్ చేసి వచ్చాడు. కానీ రైతాంగం బంద్ వచ్చినప్పుడు మేము కూడా బంద్లో పాల్గొంటున్నాం, ఎందుకంటే లేకపోతే రైతులు నోట్లో వస్తారు, అందుకని మేము కూడా పాల్గొంటామని ప్రకటించారు. ఈ పక్కన చంద్రశేఖరరావు కూడా మేము కూడా పాల్గొంటామని అక్కడేమో చేయత్తి వచ్చాడు మోడీ గారికి. ఇక్కడ వచ్చి రైతులను కోపం చూసి మేము కూడా పాల్గొంటామన్నాడు. వీళ్ళిద్దరు పాల్గొంటే తెలుగుదేశం చంద్రబాబు ఏం చేస్తాడు, అక్కడ చేయత్తి వచ్చాడు నేను కూడా పాల్గొంటానన్నాడు. ఈ కాంగ్రెస్ వాళ్ళు ఈ చట్టాలు ముందు తెచ్చింది కానీ పార్లమెంట్లో పెట్టి ప్యాస్ చేయలేకపోయారు. బీజేపీ వాళ్ళు వచ్చిన తర్వాత చట్టాలను ప్యాస్ చేసి ఈరోజు అమలు జరపడానికి పూనుకున్నారు. ఈ రైతాంగం యొక్క పోరాటాన్ని ఉద్యమాన్ని చూసి మేము కూడా కాస్త కొద్ది కొద్దిగా చట్టాలు పూర్తిగా పోకపోయినా దాంట్లో కొన్ని సవరణలైనా చేయాల్సి ఉంటుంది, మేము కూడా మద్దతిస్తున్నామని చెప్పేసి ఈరోజు వచ్చారు. అందుకని అడుదిప్పి ఇడిదిప్పి అసలు బీజేపీ ప్రభుత్వంలో భాగస్వాములైన అకాలీదళ్ రాజీనామా చేసి బయటకు పోయాడు. బీజేపీకి చాలా దగ్గరగా ఉండే శివసేన వాడు కాంగ్రెస్ బీజేపీని వదిలేసి ప్రభుత్వం, మహారాష్ట్ర ప్రభుత్వమే మేము వ్యతిరేకిస్తున్నాను శాసనసభ తీర్మానం చేసింది. అంటే ఈ పోరాటం ఎటువంటి ప్రభావం అంటే పరస్పరం కాట్లాడుకొని బూతులు తిట్టుకునే పార్టీలు కూడా రైతాంగం తరఫున నిలబడాల్సిన పరిస్థితి సృష్టించింది అని చెప్పేసి మనం అర్థం చేసుకోవాలి. అందుకని అటువంటి మహత్తర పోరాటం కాబట్టి ఆ పోరాటాన్ని మనం పాల్గొని మన రైతాంగాన్ని, వ్యవసాయాన్ని రక్షించుకోవాల్సిన కృషి మనం చేయాల్సి ఉంది. దాంట్లో మార్క్సిస్ట్ పార్టీ కార్యకర్తలుగా మీరందరూ చాలా అగ్రభాగాన్ని నిలబడి చేయాలి. బాగేపల్లిలో మీకు అటువంటి శక్తి ఉంది, అటువంటి ధైర్యం ఉంది, ఆ రకంగా విశ్వాసం ఉంది కాబట్టి మీరు రాబోయే కాలంలో ఈ కృషిని చేయాలి. అలాగే సంవత్సరం పూర్తయిన సందర్భంలో ఒక పిలుపిస్తున్నారు, ఆ పిలుపుని ఈ బాగేపల్లి తాలూకాలో ప్రతి రైతు కుటుంబం దగ్గరికి వెళ్ళి, ప్రతి రైతు దగ్గరికి వెళ్ళి ఈ పరిస్థితిని వివరించి దాన్ని సంఘీభావంగా నిలబడి చేయాలని చెప్పేసి మొదటి నేను కోరుతున్నాను. ఇక రెండవ విషయం ఏంటంటే నిన్నే మన కేంద్ర కమిటీ జరిగింది. ఆ కేంద్ర కమిటీలో నేను ఇంతకుముందు చెప్పిన డీజిల్ పెట్రోల్ ధరలు, విద్యుత్ ఛార్జీల ధరలు ఇవి చాలా విస్తారంగా పెరిగిపోతున్నాయి, భరించలేనంతగా పెరిగిపోతున్నాయి. దీన్ని ఎదుర్కొని కేంద్ర ప్రభుత్వం తన యొక్క పన్నుల రూపంలో తనకు వచ్చే వాటానంతటిని రద్దు చేసి ఆ రకంగా ఈ ధరలు తగ్గించాలనే డిమాండ్ తోటి దాదాపు ఈ 10 రోజుల్లో, పక్షం రోజుల్లో అంటే పండుగలు కూడా వస్తున్నాయి కాబట్టి స్థానిక పరిస్థితులను బట్టి నిర్ణయించుకోవచ్చు, ఈ పక్షం రోజుల్లో మొత్తం ప్రజలను సమీకరించి దీనికి నిరసన కార్యక్రమాలు చేయాలని చెప్పేసి కూడా నిర్ణయించింది. దాన్ని కూడా మీరు జయప్రదం చేసేదానికి కృషి చేయాలని చెప్పేసి నేను కోరుతున్నాను. అలాగే మనకి ఇంకా కేంద్ర ప్రభుత్వం ఈ మధ్యకాలంలో ప్రవేశపెట్టిన విధానాలు ఇంకా ప్రమాదకరమైన విధానాలు ఉన్నాయి. ఇప్పుడు రైతాంగం వరకే ఎక్కువ మీకు చెప్పాను. ఉదాహరణకి మానిటైజేషన్ అంటే నగదీకరణ, దాన్ని తెలుగులో చెప్పాలంటే మరి కన్నడలో ఏం చెప్తున్నారో తెలియదు, సేమ్ నగదీకరణ.
ఒకప్పుడు డిమానిటైజేషన్ అంటే నోట్లు రద్దు. అప్పుడు అది డిమానిటైజేషన్ అన్నారు, అది నోట్లు రద్దు. ఇప్పుడు మానిటైజేషన్ అంటున్నారు, ఇప్పుడు నోట్లు చేసుకోవడం. మానిటైజేషన్ అంటే మీరు అందరూ అనుకోవచ్చు తలా మనకు కట్టిస్తారేమని. అప్పుడు ఏమిటి తలా కట్టు తీసుకున్నారు కదా, ఇప్పుడు మనకేమైనా తలా కట్టిస్తారేమని చెప్పేసి మనం అనుకుంటున్నాం. మనకు కట్టలేవడం కాదు. ఈ మానిటైజేషన్ అంటే పెద్ద పెద్ద పెట్టుబడిదారులకి వాళ్ళకి కట్టలేవడం. ఇప్పుడు ఎక్కువ చెప్పచ్చు, నేను ఎక్కువ చెప్తే మీకు టైం ఉండదు. ఇప్పుడు మీకు హైదరాబాద్ నుంచి బెంగళూరు ఉంది రోడ్డు, నాలుగు లేన్ రోడ్డు. అది బాగేపల్లి తాలూకాల నుంచి వెళ్ళదు అనుకుంటా కదా, నాలుగు లేన్ రోడ్డు. దీన్ని ఆరు ముక్కలు చేసి ఈ ముక్కల్ని ప్రైవేట్ వాళ్ళకి ఇస్తారు. ఇప్పుడు మీకు టోల్ గేట్లు ఉన్నాయి, రేపు ప్రైవేట్ వాడు అంబానీ వాడు అదానీ వాడు ఎవడో ఈ ముక్కలు తీసుకుంటాడు, ముక్కలు తీసుకొని టోల్ గేట్లు పెట్టుకుంటాడు, ఆ టోల్ గేట్లలో వసూలు చేస్తారు. ఇది దేశవ్యాప్తంగా అమలు చేయబోతున్నాడు. అలాగే ఇప్పుడు టోల్ గేట్లకి అప్పుడు టోల్ గేట్లకి తేడా ఏంటంటే, ఆ టోల్ గేట్ మీద ఏం పెట్టాలి, ఎంత పెట్టాలి, ఎప్పుడు పెట్టాలి, ఎవడికి పెట్టాలి అనేది వాడి ఇష్టం. ఇంకా ప్రభుత్వం ఏం జోక్యం ఉండదు. ఇప్పుడు స్కూటర్ వాడిని కాస్త అలౌ చేస్తాడు, ఎడ్ల బండి వాడిని కోస్తే అలౌ చేస్తాడు, రేపు అలౌ చేస్తారని కూడా ఏం లేదు. ఎడ్ల బండి వాడికి పెట్టచ్చు, రేపు స్కూటర్ వాడికి పెట్టచ్చు, ఎవరికైనా పెట్టచ్చు, నచ్చిన వాడికి తీసేయచ్చు. అటువంటి పద్ధతిలో వస్తుంది సార్. రోడ్లకు మనకు కొంత చూసాం కాబట్టి అలవాటు ఉంది కాబట్టి వద్దు. ఇప్పుడు మానిటైజేషన్ అని చెప్పేసేది, రైల్వేలు కూడా మానిటైజ్ అయిపోతున్నాయి. ఇప్పుడు స్టేషన్లు అందరూ బెంగళూరు స్టేషన్ ఎవడుకో నీకో నాకో ఇచ్చేస్తాడు, మనకు ఆ శక్తి లేదు కానీ ఇచ్చేస్తాడు. ఇక అక్కడ ప్లాట్ఫామ్ మీద ఎక్కడ ఉండాలి, ఎంత ఫీజు పెట్టుకోవాలి, ఇవన్నీ వాడే నిర్ణయించేస్తాడు. అంతవరకు అది కాదు, 90 రైళ్ళు ఇచ్చేస్తున్నారు. ఇప్పుడు బెంగళూరు నుంచి ఢిల్లీ వెళ్ళే రాజధాని ఇచ్చేస్తాడు, సంపర్క్ క్రాంతి ఇచ్చేస్తాడు. ఈ పేర్లన్నీ మీరు చాలామంది ఎక్కువ ఉండొచ్చాం. అంటే రైల్వేలో బాగా డబ్బులు వచ్చి లాభదాయకంగా ఉండే 90 రకాలు అంటే 900 రైళ్లు ఉండొచ్చు. ఎందుకంటే అన్ని చోట్ల ఉన్నాయి కదా, రాజధానులు చాలా ఉన్నాయిగా. వీటన్నింటినీ ప్రైవేట్ వాళ్ళకి ఇస్తారు. ఆ రైలు వాళ్ళ ఇష్టం, ఎంత ఛార్జీ ఏం చేయాలో ఎట్లా చేయాలని చెప్పేసి ఆయన ఇచ్చేస్తాడు. 400 రైల్వే స్టేషన్లు ఇస్తున్నారు, అన్ని చోట్ల గూడ్స్ షెడ్లు ఇచ్చేస్తున్నారు. ఇవన్నీ అమ్మడం కాదు, అమ్మితే కొద్దిగా డబ్బులన్నా వస్తాయి ప్రభుత్వానికి. ఇవి లీజుకి ఇచ్చేస్తున్నారు. అంటే ఇక్కడ ఉందా లేదా అలవాటు, పాతకాలంలో కూడా ఇప్పుడు కూడా ఉంది. భూస్వాములు గేదెలో ఆవులో పాలు పిండుకుంటారు. పాలు పిండడం అయిపోయిన తర్వాత, ఒట్టిపోయిన తర్వాత పాలు ఎరుగు తోలేస్తాడు వాడు. పాపం దాన్ని సాకి పెంచి అది ఈని మళ్ళీ దూడన అయిన తర్వాత మళ్ళీ దూడను తీసుకోడు, ఒక గడ్డి దూడను అది దాన్ని తోలుతారు మళ్ళీ భూస్వామికి. పాలు అయిపోయిన తర్వాత మళ్ళీ అంటే దానికి గడ్డి పెట్టేది, పెద్ద చేసేది, అది ఈనేది, అవన్నీ పాలేరు దగ్గర. ఆకాక దూడను కూడా అక్కడే వదిలేసి ఒక గడ్డి తోటని తీసుకొని వచ్చి మళ్ళీ భూస్వామి పాలు పిలుపుకుంటుంటాడు. ఇప్పుడు ఈ రోడ్లు, ఈ రైల్వేలు, ఈ విద్యుత్తు, ఈ టెలికాం టవర్ ఉంది, 14,000 టవర్లు ఉన్నాయి ప్రభుత్వం దగ్గర, అవన్నీ ఇచ్చేస్తాడు. ఎవరికి ఇచ్చేస్తాడు? రేపు జియోకి, అంటే అంబానీకి వాటికి ఇచ్చేస్తాడు. స్టేడియాలు ఉన్నాయి, స్టేడియాలు ఇచ్చేస్తాడట. రైల్వే కాలనీలు ఉన్నాయి, రైల్వే కాలనీలు ఇస్తారట. 2,00,000 టన్నులు నిల్వ చేసుకోగలిగిన గోడౌన్లు ఇచ్చేస్తారట. ఈ రకంగా మానిటైజేషన్ చేస్తారు. అంటే ప్రభుత్వం కష్టపడి నిర్మించి పెంచి పెద్ద చేసిన వీటన్నిటినీ ప్రభుత్వం కష్టపడి నిర్మించడం అంటే, దీనికి పెట్టిన 100,00,000 కోట్లు ఖర్చు ఎవరిది? మంది ప్రజలది. ఆ ప్రజలకి సేవ చేయడానికి అవన్నీ వచ్చినాయి. ఇప్పుడు మనం విద్య కొనుక్కుంటున్నాం, వైద్యం కొనుక్కుంటున్నాం, ఇప్పుడు రైల్వే కొనుక్కోవాలి, నీళ్లు కొనుక్కోవాలి, టెలికమ్యూనికేషన్ కొనుక్కో, అన్నీ ఈరోజు ప్రజలకు సేవలు కాదయ్యి, అవన్నీ ప్రజలకు సరుకులు అయిపోయే పరిస్థితి వచ్చింది డిమానిటైజేషన్. దీని యొక్క పర్యవసానం రాబోయే కాలంలో ప్రజల మీద తీవ్రమైన భారం పడుద్ది. ఇంతకుముందు మనం ఏదో తిండికే ఖర్చు పెట్టుకునేవాళ్ళం, వచ్చిన ఆదాయం అంతా, ఇప్పుడు తిండికి చాలా తక్కువ ఖర్చు, మిగతా వాటన్నిటికీ ఎక్కువ ఖర్చు అయిపోయింది. అటువంటి పరిస్థితి వస్తుంది. అందుకని ఈ డిమానిటైజేషన్ కూడా చాలా ప్రమాదకరమైంది. ఇక ప్రైవేటైజేషన్ అనేది అంతే ప్రమాదకరమైంది. స్టీల్ ప్లాంట్లు అన్నీ అమ్మేస్తున్నారు, అదే ప్రమాదకరమైంది. వీటన్నింటినీ మనం ప్రశ్నిస్తే మనం అరెస్ట్ చేసి జైల్లో పెట్టే కార్యక్రమం చేస్తున్నారు. ఎవరైనా ప్రశ్నిస్తే వాళ్ళని రాజద్రోహం కేసో, నక్సలైట్ కేసో, లేకపోతే నాటు పట్టి అదే అంటే లేకపోతే ఇంకోవడం
అమీర్ ఖాన్ ఒక దీపావళికి అడ్వర్టైజ్మెంట్ ఇచ్చాడు. అమీర్ ఖాన్ ఒక అడ్వర్టైజ్మెంట్ ఇచ్చాడు. అడ్వర్టైజ్మెంట్ ఏంటి? దీపావళి వస్తుంది, మన పల్యూషన్ లేకుండా పండుగను జరుపుకుందామని చెప్పేసి. ఒక ముస్లిము అతను నేను ముస్లిం మతస్థుడిని అని చెప్పేసి భుజంలో వేసుకొని తిరిగే కాదు వారు కాదు. ఆయన దీపావళి పండుగ జరుపుకోమంటున్నాడు, జరపొద్దని కదా చెప్తుంది. ఒక ముస్లిం ఒక దీపావళి పండుగను బాగా జరుపుకోండి అని చెప్పి చెప్తుంటే దాని మీద ఒక నేరంగా భావించి ఒక ముస్లిం మాట్లాడతాడు ఆ దీపావళి గురించి అని చెప్పేసి వాడెమ్మడి పడితే ఇప్పుడు అడ్వర్టైజ్మెంట్ ఉత్సవం ఇచ్చుకున్నారు. అంటే అంత దుర్మార్గమైన పద్ధతిలో ఈరోజు మనుషుల్ని విభజన చేస్తుందో. ఇటువంటి పద్ధతిలో విభజన చేస్తే ఈ దేశం బతుకుద్దా? ఈ దేశం ఐక్యంగా ఉంటుందా? భారతదేశం గొప్ప దేశంగా ముందుకు పోద్దా? 13-14% మైనార్టీలు ఉన్నారు, 4-5% క్రైస్తవులు ఉన్నారు. ఇటువంటి దేశం ఒక ఐక్యంగా ఉంటే లౌకికవాదం తప్ప మతకర్షణ ద్వారా ఈ దేశం ముందుకు పోదు. ఒకవేళ పోద్దాం అనుకున్నాను, బంగ్లాదేశ్లో ఏమవుతుంది? అక్కడ హిందువుల మీద దాడి జరుగుతుంది, అక్కడ హిందువుల మైనార్టీలు దాడి జరుగుతుంది. మైనార్టీలు రక్షించండి అని చెప్పేసి నువ్వు అంటున్నావు, నీకు అనే హక్కు ఎక్కడిది? ఈ దేశంలో మైనార్టీలను రక్షించకుండా వాళ్ళ హక్కులను కాపాడకుండా వాళ్ళ మీద దాడులు చేస్తూ ఇవన్నీ చేస్తూ బంగ్లాదేశ్లో హిందువుల మైనార్టీలను రక్షించండి అని చెప్పేసి హక్కు, నైతిక హక్కు నీకు ఎక్కడిది అని అడుగుతున్నావు? అదేదన్నా ఉంటే ఇక్కడ మైనార్టీల రక్షణ కోసం కృషి చేస్తున్న సిపిఎం కొంది బంగ్లాదేశ్లో మీరు హిందువుల మీద దాడి చేస్తే వస్తావు అని చెప్పేసి అక్కడ కూడా కమ్యూనిస్టులు నిలబడుతున్నారు హిందూ మైనార్టీల మీద. అక్కడ ఇస్లాం మతం పేరుతో దాడులు చేసే వాళ్ళకి వ్యతిరేకంగా ఎవరు నిలబడుతున్నారంటే అక్కడే కూడా కమ్యూనిస్టులే నిలబడుతున్నారు. అది కమ్యూనిస్టు యొక్క గొప్పతనం. అందుకే మనం మత సమరస్యాన్ని కూడా కాపాడుకోవాలి. హిందువులు, ముస్లింలు, క్రైస్తవులు ఎవరి మతం వారు అభిమానించుకుంటారు, చేసుకుంటారు. కానీ ఈ దేశం యొక్క భవిష్యత్తు, ఈ దేశం యొక్క ముందుకు పోవాలి, అభివృద్ధి కావాలి, ప్రపంచం సరసన, అమెరికా సరసన, చైనా సరసన, వాటన్నిటి ముందుకు పోవాలని చెప్పేసి అంటే ఆ లౌకిక తత్వాన్ని, ప్రజాస్వామ్యాన్ని వీటన్నిటి రక్షించుకుంటేనే సాధ్యం. తప్ప ఈరోజు బీజేపీ వాటిని వాటన్నిటి కథం చేస్తుంది, ప్రజాస్వామ్యాన్ని ఖూనీ చేస్తుంది, లౌకికవాదాన్ని ఖూనీ చేస్తుంది, రాజ్యాంగ విలువలను ఖూనీ చేస్తుంది, సామాజిక న్యాయాన్ని ఖూనీ చేస్తూ ఉంది. ఎన్ని అంతమంది దళితుల మీద అత్యాచారాలు జరుగుతున్నాయి, అన్యాయాలు జరుగుతున్నాయి, అందుకే ప్రత్యేకంగా కర్ణాటకలో జరుగుతున్నాయి, ప్రత్యేకంగా కర్ణాటకలో ఎక్కువగా జరుగుతున్నాయి. మరి వీటన్నిటి మీద మనం సమైక్యంగా ముందుకు పోతేనే ఈరోజు సాధ్యమవుద్ది. అంతేకాదు ప్రజలు ప్రభుత్వం చేయాల్సిందే. ప్రభుత్వం చాలా అన్యాయం చేస్తే మనం పోరాటం చేయాల్సిందే. కానీ మన శక్తి మేరకు ప్రభుత్వం చేస్తుందో చేయదో తర్వాత సంగతి, మన శక్తి మేరకు మనం ప్రజలకు సహాయం చేయడానికి ముందుండాలి. ఒకప్పుడు రాయలసీమలో కరువు వస్తే కమ్యూనిస్టులు బయలుదేరి రాగులు, జొన్నలు, అవన్నీ ప్రజల నుంచి సేకరించి వచ్చి గంజి కేంద్రాలు నడిపారు. ఇంతకుముందే చెప్పాను, ఇక్కడ కరోనా వస్తే మీరందరూ కలిసి ఇక్కడ ప్రజల దగ్గరికి వెళ్ళి వాళ్ళందరినీ కరోనాను రక్షించేదానికి మీకు కృషి చేశారు. ఒకవేళ బెంగాల్లో కరువు వస్తే అదే పని చేశారు. ప్రభుత్వం సహాయం వచ్చేదాకా ఆగలేదు. ఒకప్పుడు ప్రభుత్వం సరిగా చదువు చెప్పకపోతే వయోజన పాఠశాలలు పెట్టి జాతీయోజన కాలంలో కాంగ్రెస్ వాళ్ళు, కమ్యూనిస్టులు రకంగా చేశారు. ఇప్పుడు కూడా మనం ఈ బాగేటపల్లి తాలూకాలో మీ తాలూకా కమిటీ మీరందరూ ఉన్నారు కాబట్టి ప్రజలకు ఏ కష్టం వచ్చినా, కరువు వచ్చినా, రోగం వచ్చినా, చదువు సక్రమంగా లేకపోయినా, వైద్యం సక్రమంగా లేకపోయినా, ఇటువంటి వాటి అన్నింటిలో మీరు చేయగలిగిన పద్ధతిలో చేయాలి. మేము సుందర విజ్ఞాన కేంద్రం హైదరాబాద్లో అటువంటి కృషి చేస్తుంది, బసప్పనే విజ్ఞాన కేంద్రం పెద్దవాళ్ళలో చేస్తుంది, అల్లూరు సీతారామరాజు విజ్ఞాన కేంద్రం విశాఖపట్నంలో చేస్తుంది. మన ఇక్కడ ఒక తరహా పద్ధతిలో మీరు కరోనా చేశారు, అక్కడ ఇంకో తరహా పద్ధతిలో, అక్కడంతా ఐసోలేషన్ కేంద్రాలు మనమే పెట్టాం. ఐసోలేషన్ కేంద్రాలు మనం పెడితే పోలీసు వాళ్ళు, పోలీస్ అధికారులు, ఐఏఎస్ అధికారులు ఫోన్లు చేసి మీ దగ్గరకు వస్తాం, మీ దగ్గరకు వస్తాం, మీ దగ్గరకు వస్తాం అని చెప్పేసి మన సెంటర్లో చేరడానికి వచ్చారు, ప్రభుత్వ సెంటర్లో పోవడానికి అవసరం లేక. ఎందుకంటే మనం చేసే సేవ, ఒక్కొక్క కార్పొరేట్ ఆసుపత్రులు పెడితే 4 లక్షల నుంచి 40 లక్షల దాకా తీసుకున్నారు. మన సెంటర్లోకి ఒక పేషెంట్ వస్తే మనకు 4,000 కన్నా ఎక్కువ ఖర్చు కాల, ఆ 4,000 దగ్గర కూడా వాళ్ళ దగ్గర నుంచి వసూలు చేయాల. కొంతమంది డబ్బు ఇవ్వగలిగిన వాళ్ళు చూసి మీరు ఉచితంగా మా ఇక్కర్లేదు, మేము ఇంకొకరికి మా సహాయం చేయండి అని చెప్పేసి 4,000-40,000 అట్టు ఇచ్చిపోయారు, ఇంకొకరికి మీరు చేయండి అని చెప్పేసి సహాయం చేయండి. అట్లాంటి పత్రం మనం చేసాం, అట్లాంటి కృషి కూడా ఇక్కడ మీరు ప్రజా సేవా కార్యక్రమాలు కూడా చేయాలని చెప్పేసి నేను ఈ సందర్భంగా మీకు కోరుతున్నాను. చివరిగా నేను చెప్పేది ఏంటంటే, రాబోయే కాలంలో పెద్ద పోరాటాలు వస్తున్నాయి, పార్టీ ఐక్యంగా ఆ పోరాటాల్లో ముందు ఉండాలి. ఈరోజు రాజకీయ పార్టీలు ఏవి ప్రజలతో లేవు. ఈరోజు బీజేపీకి వ్యతిరేకంగా, సంఘ పరివారికి వ్యతిరేకంగా నిక్రంగా పోరాడుతుంది ఎవరంటే కమ్యూనిస్టులు, మార్క్సిస్ట్ పార్టీ.
ఈరోజు ఇక్కడికి ఇక్కడ ఈ రాష్ట్రంలో ఉండే బసవరాజు గారు కార్యదర్శి గారు చెప్తారు దేవగౌడ్ గారు పార్టీ ఏం చేస్తుంది కాంగ్రెస్ వాళ్ళు ఏం చేస్తున్నారు దేశవ్యాప్తంగా చూస్తే కాంగ్రెస్ వాళ్ళు సతిగలు పడిపోతున్నారు వాళ్ళ పార్టీలో ఎవరు ఉంటారు బీజేపీ వాడు కొంటే అమలు పోయే పరిస్థితి కనపడుతుంది మేము లౌకికవాదులు అని చెప్పుకుంటారు లౌకికవాదులు రాహుల్ గాంధీ ఒక చోట పోయి నేను చూడండి నాకు ధన్యం ఉంది నేను బ్రాహ్మణ్ని అని చెప్తున్నాడు ఇంకా ఆయన ఏం పోట్లాడతాడు ఇప్పుడు ఇప్పుడు చెప్తున్నాడు నేను అసలు దేవాలయం రామాలయం వాళ్ళు కట్టడం మేమే కట్టాం మా రాజీవ్ గాంధీ గారే ముందల దాన్ని ఓపెన్ చేశారు చూడండి అని చెప్తున్నాడు అంటే పోటీ పడుతున్నారు తప్ప దాన్ని ఎదురు తిరిగి పోరాటానికి వాళ్ళు సిద్ధం కాలేదు ఒక్క ఈ దేశంలో కమ్యూనిస్టుల తర్వాత ఆనాటి ఈనాటి వరకు బీజేపీతో రాజీ పడకుండా కమ్యూనిస్టులు కాని వాళ్ళు ఎవరన్నా నిలబడ్డారంటే లాలూ ప్రసాద్ యాదవ్ తప్ప ఇంకోటి ఎవరు లేదు అటువంటి పరిస్థితి ఈరోజు వచ్చింది అయినా మనమందరం పటిష్టంగా ముందుకు పోతే ఇటువంటి ఊగిసలాటేవాళ్ళు వీళ్ళ ఇటు అవకాశవాదులు వీళ్ళు కూడా ప్రజల యొక్క పోరాటాన్ని చూసి ప్రజల కదలికను చూసి వాళ్ళు వెనక రావాల్సిన పరిస్థితి వస్తుంది వెనకొస్తే కలుపుకొని ఈరోజు బీజేపీ వ్యతిరేకంగా మనం పోరాటం సాగిస్తాం అందుకని మన ప్రజల మీద భారాలు మోపుతున్నారు ప్రజల మధ్య అనైక్యత సృష్టిస్తున్నారు ఆందోళన చేసే వాళ్ళకి అందరికీ ప్రాథమిక హక్కులు లేకుండా చేస్తున్నారు లాయర్లు జడ్జీలు జర్నలిస్టులు ఎవరు లేదు ఎవరైనా గట్టిగా మాట్లాడితే వాడు ఇంటి ఎవరు వస్తాడు ముందు ఇన్కమ్ ట్యాక్స్ వాడు వస్తాడు ఎక్కడన్నా ఉంది ఎతకాలని చెప్పేసి ఆ తర్వాత ఎన్ఐఏ వాడు వస్తాడు ఆ తర్వాత ఈడీ ఎన్ఫోర్స్మెంట్ డైరెక్టరేట్ వాడు వస్తాడు ఆ తర్వాత వీటన్నిటికి లొంగకపోతే గుండా వస్తాడు ఆ తర్వాత వీడు ఎవరు లేకపోతే పోలీసు వాడు చేసుకుపోయి బొక్కలు వేసేస్తాడు ఇప్పుడు ఆర్యన్ ఖాన్ చూస్తున్నారు కదా ఆర్యన్ ఖాన్ షారూఖ్ ఖాన్ కొడుకు వాడు గంజాయి తాగాడో లేకపోతే హీరాయిన్ వేసుకున్నాడో మనకు తెలియదు వేసుకొని కూడా ఉండొచ్చు కానీ ఇప్పటి వరకు ఎవిడెన్స్ చూపించకుండా ఆఖరి కేంద్ర ప్రభుత్వం యొక్క శాఖే మీరు చిన్న చిన్న గుటకేసిన వాడిని ఏమి చేయొద్దు చిన్న చిన్న కొద్దిగా పుచ్చుకున్న వాడిని ఏం చేయొద్దు వాడు నేరస్తుడిగా చూడొద్దు వాడిని విక్టిమ్గా ఏమంటాం విక్టిమ్ని బలైన వాడిగా చూడండి అని చెప్పేసి కేంద్ర ప్రభుత్వమే ఆ పోలీసు వాళ్ళకి చెప్పాల్సిన దుస్థితి వచ్చిందంటే ఈరోజు ఎంత అన్యాయంగా ఈరోజు వెంబడబడుతున్నారో తెలుస్తుంది ఆ రకంగా ప్రజాస్వామ్యం లేకుండా పోతా ఉంది వీటన్నిటిని రక్షించుకోవాల్సిన బాధ్యత ఉంది వీటన్నిటి ఈ పోరాటాలు వీటన్నిటిలోనూ మనం ముందుండాలి ఈరోజు అమెరికాకు దోసాహమైంది 135 కోట్ల జనాభా చైనాతో సమానం అంటున్నాం ఈరోజు చైనా వాడు బైడెన్ జాగ్రత్త అని చెప్పే పరిస్థితి ఉంది నువ్వు నేను ఒకటే అని చెప్పేసి మాట్లాడుతున్నారు ఇక్కడ మోడీ గారు చేసి వెళ్ళి సలాం చేసుకుని వస్తున్నాను 375 కోట్ల మంది ప్రజల యొక్క ఆత్మగౌరవాన్ని ఈరోజు అమెరికా దగ్గర తాకట్టు పెట్టి వస్తున్నాడు ఈ మోడీ అటువంటి పత్రిక మన దేశానికి అవమానకరమైన పరిస్థితి ఇంకేముంటుంది ఇటువంటి దాన్ని మనం సహించకూడదు అందుకని మన పోరాటాల ద్వారా ప్రజలు సమీకరించడం ద్వారా మన దేశాన్ని మనం రక్షించుకోవాల్సిన కృషి ఉంది ఆ కృషిలో కూడా మీరు అందరూ ముందుకు పోతారని ఇప్పుడు ఏ ఐక్యత అనేది సాధించారో విచ్ఛిన్నాన్ని అధిగమించి మీరు ఆ రకంగా ఏ రకమైన స్ఫూర్తిని మీరు సాధించారో దాన్ని కొనసాగించాలని చెప్పేసి మీకు అందరికీ తెలియజేస్తూ నాకు ఈ అవకాశం ఇచ్చినందుకు ధన్యవాదాలు తెలియజేస్తున్నాను.